매일 밤 잠들 때마다 당신의 뇌가 조금씩 손상되고 있다면? 특히 꿈을 꾸는 그 순간 뇌의 기억 저장소가 파괴되고 있었습니다. 진짜일까요? 좋아요는 큰 힘이 됩니다. 당신과 사랑하는 가족의 하루가 늘 건강하고 평안하길 바랍니다. 아침에 일어나면 머리가 무겁고 낮에 자꾸 졸립니다. 이런 증상 혹시 있으신가요? 단순한 노화가 아닐 수 있습니다. 2025년 5월 미국 UC 어바인 대학 연구팀이 신경학 분야 최고 권위지 뉴럴러지의 연구 결과를 발표했습니다. 70대 노인 37명의 뇌를 정밀 촬영했더니 코를 고는 분들과 그렇지 않은 분들의 뇌 상태가 확연히 달랐던 겁니다. 미국 신경학회가 인정한 이 연구는 의학계에 큰 반향을 일으켰습니다. 도대체 뭐가 문제였을까요? 수면 중 호흡이 멈추면 그 짧은 순간 동안 뇌에 산소가 제대로 공급되지 않습니다. 이게 반복되면서 뇌 속 미세혈관이 서서히 망가지는 거죠. 더 심각한 건 기억을 관장하는 뇌 부위가 점점 얇아진다는 사실입니다. 연구진은 이 부위가 치매 초기에 가장 먼저 손상되는 곳이라고 설명했습니다. 그럼 어떻게 해야 할까요? 배우자가 밤에 숨소리가 멈추는 걸 목격했다면 지체하지 마시고 병원 검사를 받으시길 바랍니다. 나는 가볍게 고는 정도야라고 생각하실 수 있는데요. 실제로는 잠들 때 산소 수치가 얼마나 떨어지는지가 더 중요합니다. 좋은 소식은 양압기 같은 치료를 받으면 뇌가 다시 회복될 수 있다는 겁니다. 콧골이 그냥 넘기지 마시고 꼭 검사 받아보시기 바랍니다. 가족의 건강 미리 챙기는 게 최선입니다.